别我的恋人们，谁没有得到更多？唐错得可换味，未留下也算好结果。擦亮你的也擦伤我，难挨亦值得被轻可。忍痛着切磋，只贪求下个更好过。总会复原吧，痛快得快乐吗？曾经风吹雨打，才对得住炎夏。要是从未伤心都害怕，没有承受过多少牵挂，又怎证实感情开过花？又怎容纳怕过他？早已复原吧，会爱得更易吗？还枯萎几扎花，才爱出一个家。学习成熟也因天真过，乐与苦同样无价。我们也应感激这些爱的代价。云尼钟情剧场《告别我的恋人们》第一集。木仔记听住，轩尼斯道华一商业大厦十楼 A 座叫酸辣米线、酒肉碎加酸菜同云耳中辣、红烧牛肉米线、小辣多芽菜、酒酸菜，仲有大辣口水鸡米线。你系咪饿到耳仔失聪啊？净系挂住叫外卖，唔接啲客电话嘅？你话点算啦？喂，方树学美健中心，木仔记。你同我 keep 住张单，以后我方姑娘打电话嚟叫外卖，你照单执过嚟得啦，系咁啊。小姐，你系要大辣定小辣？你有冇搞错啊？叫个客送埋碗米线嚟啦，好唔好？心不在焉。咁好意力，蝙蝠上身咩？喂，小姐，我系话你要 book 后日定系大后日啊？我要一阵啊，三点啊，唔该。唔好意思啊，小姐，我哋最少都要一日前预约噶、啊。你话俾方医生听，我叫林天月。天空的天月两个月了。方姑娘，石小姐，哇，敷完我哋呢个珍珠抹面膜，成块面花瓣咁靓啊！我啲套票用晒啦，系嘛？系，但系嗰个面膜系我方姑娘送俾你嘅，等你再靓啲。多谢啊！咁我要三份正肠美白茶，用保温袋 pack 好晒啦，入边有我张卡片，你啲朋友唔明随时打电话问我就得噶啦。咁麻烦你叫阿 Sody 咧帮我攞落我架车度，因为我叫司机去天宇买咗豉油鸡同冬虫草汤俾你哋啊。哇，咁破费啊，石小姐。唉，方医生日日帮我哋变靓啲，又冇时间食饭，我见佢系咁食嗰啲细蚊仔嗰啲脆脆味精面咧，冇益唔得噶咁样。多谢你啊，石小姐，你真系好细心啊！多谢，你好靓。哎呀，方姑娘，你哋只鹦鹉好识氹人啊！入嚟啊！医生有个客啊！方医生拔紧针啊！个客好巴闭噶，为咗一阵三点就嚟啊！哇，我等咗两日先有得嚟啦，嗰个咩客嚟噶？阿陆小姐，你就唔好开声住啊！我帮你拔紧耳仔背嗰两支针。方医生，你嗰两支针啊最顶人啊，人人都话我拔咗靓咗啊。OK 啦，唔该晒。搞掂啦，点啊？咩事啊？基基，有个客咧，依一阵三点钟即刻嚟，佢话佢叫林天月，天空嘅天，月亮嘅月、啊。吓、啊？你做咩啊，方医生？你支针吉住自己嘅？我自己都唔知道要拔心入边支针，定系手上面嗰支。估唔到林天月会喺四年之后再突袭我。方医生，吓、啊？佢仲 hold 住个电话噶。哦。再学佢叫我，我就劏你，劏你，劏你。基，我问你，陈太约咗三点 VIP 房，点解而家会转咗噶？楼名册上边佢个名画咁大粒黑豆豉，系咩意思啊？你问方医生啦，粒豆豉系佢嘅作品。
你有冇搞错啊？喂，哎呀，你又唔敲门入嚟啦？石小姐请冬虫草汤俾你饮，你浸啲味精面入去。细佬，你呢种折堕法，观音都闹爆你啊！我谂紧嘢啫嘛。你做乜唔俾 V I P 房阿陈太啊？佢啱啱先介绍咗三个客嚟咋？咁佢俾钱系嚟做我嘅疗程，定系瞓嗰间 V I P 房先？咁边个要瞓呢间房先？总之我要用啦。咪兜弯啦，间房系俾边个？登记簿上边呢粒豆豉系边位啊？方学森系我家 姐，大我12年。一样属猴，不过佢有少少变种，佢简直就系 King Kong 嗰只啊！就算我自细跟舅公去学咏春，只要疑似有人恰我，佢都会用狮吼功吓走啲人，就连我老豆都惊咗佢。喂，你系乜鬼啫？直接讲个名有几难啊？国家机密啊？林郑月娥定系叶刘淑仪啊？月月。月月。佢就到噶。你话林天月嗰只阿飘？得噶啦，得噶啦，你打电话俾阿陈太，话迟15分钟啦吓，到时我俾翻间房佢。你几时同佢喺翻埋一齐噶？我唔系同佢喺翻埋一齐，佢话要嚟啊嘛，咁我唔通落咗闸唔俾佢嚟咩？点解唔得啊？你真系冇得救噶啦，费事同你讲啊！方国玲好似成身着咗火咁啊，仲系变形合衣上身啊！嗱，嘭门声之后，佢应该翻转头。方树鹤，唉，好猛啊！真系翻转头啊！方树鹤，你而家系中咗佢降头啊，定系俾佢影咗裸照啊？佢当年话走就走，而家话嚟就嚟，佢冇嘢系嘛？我知道你 cheap， 但系你 cheap 到咁，连做人嘅底线都守唔住，你想点啊？你咁作贱自己，你点过得人世啊？阿家姐啊！好少家姐话自己个细佬 cheap 嘅吓，你就唔好放到件事咁大得唔得呢 ？Relax， 平常心啲吓。你系平常心就唔该叫佢排期啦，大后日先好嚟。平常心就咪霸住间 V I P 房俾佢，一声唔讲飞咗你成4年，而家忽然间出现，佢拖住个男人，你又会心噏？身边冇人，你仲死，佢食住你。睇死你是啤胎命，长涉长有，佢呢啲正一猫捉老鼠，佢系要睇住你点藏点藉，佢先做得成人噶。你醒下啦！阿家姐一挞着咗就一直讲唔停，我望住碗汤入面有一条冬虫草，我觉得我自己好似佢。冬虫草其实系一条俾啲菌菌入侵嘅小虫。不断被蚕食，经过一个冬天，小虫死咗啦，躯壳同啲菌菌难分难解，最后成为咗冬虫夏草。月月就系菌菌，我就系嗰条小虫。就算我个心死咗，但系同月月一齐嘅日子，已经系我生命嘅一部分。佢忽然要喺今日嘅3点，再次出现喺我生命里边，我唔觉得我自己 cheap 到冇底线。就等于胃痛，咁佢要痛，你冇得话我唔俾你痛，割走个胃系咪？方医生，菜太已经到咗啦，喺出边等紧你。哦，系啊，我食埋啲嘢。喂，我碗汤呢？你唔系睇唔到后话，方姑娘饮恨咁自己怼晒啦。由佢啦。方医生。嗰、那个月月梗系你初恋女朋友啦！喂，你唔好乱估，借啲耳白我啲嘢，跟住 apps 俾其他人。咁男人系对自己初恋有盲目嘅情意结，觉得佢永远都系最好嘅啊嘛？你讲紧自己系嘛？我都想啊！女人嘅导航系统系永远向前嘅。同埋我拜方姑娘喎，食得回头草，一系当你系水泡，一系当你系水鱼咯。我未能预知我会唔会系一个揽住水泡嘅水鱼，但系我承认天月系一个成日令到我心痛嘅女人。4年前，我哋因为学打坐所以认识，佢因为长期失眠，弱质纤纤，
对眼水汪汪咁，好似一只流浪猫 B B 眼咁样望住我。系，你好，我叫林天月，天空个天，月亮个月。我叫方树学啊。大树个树，翻学嗰学。我哋正话打在咧，我见到你成个紫色噶。啊？我系咪可能呢度冷气太大啊？我系话我见到你成个气场都系紫色啊！你系好人嚟噶。总会复原吧，痛快得快乐吗？曾经风吹雨打。大概个天要证实俾天月知道，佢冇睇错我系一个紫色嘅好人。我第二次见佢系黄色暴雨，当时佢冇带遮，喺街头。被人争晒佢想接嘅的士。诶，诶，林小姐，你去边啊？我车埋你啊！唔该你啊 ，sorry 啊，我会整湿你架车噶。诶，唔好讲呢啲嘢啦，咁大雨你上车先啦。Thank you 晒。你要去边度啊？医院啊，唔该。学习成熟也因天真过，乐与苦。同样无价，我们也应感激这些爱的代价。天月有盲肠炎，在医院四日，没有家人，没有朋友探过他，就是这样，我成为了他男朋友。我真的好想问你，因为我呢啲班咧好耐都唔退嘅，我就想咧，你会唔会嗰啲美白茶咧，其实咧就可以一日一次咧就变几次咁样饮多几次，茶都茶几都冇所谓。方医生，蔡太系问你啲正肠美白茶好唔好每日饮多剂啊？系啊，饮多次嘛。我是说美白面膜霜搽多啲冇所谓，就正常搽一日一剂够啦。阿蔡太，你身前啊好 fit 啦。唔系话，但系我条腰落啲呢个位呢，你睇唔睇啊？我真系好想瘦多少少呢个位，呢、這个位呢度。月。啊，蔡太啊，对唔住我。月。我去一去洗手间。月。青萝卜，你仲记得我啊？青萝卜乖，青萝卜好乖啊！方医生我好靓，方医生我好靓。系，你好啊！好耐冇见啦，好耐啦。我每次 say hi， 你都会答你好。嘴佢，青萝卜啊！收声啊！收声。正话我搭 lift 上嚟啦，我已经同自己讲过，千祈唔好讲啲咁老土嘅开场白。咁真系好耐冇见啊嘛。几好嘛？啊，仲有冇成日唔舒服啊？你条腰啊，系咪成日痛啊？仲我咁赶要嚟，系因为我听日要飞，我要去丹麦，应该好耐都唔会翻嚟。哦。你咁耐冇出现，你特登话俾我知，你会好耐唔翻嚟，我唔系好明。我即系，系咪即系有个交代，等你走得安心啲啊？系。其实又唔使答得咁绝嘅，或者可以答得老土啲。我唔系绝啦，咁请你即刻走啊！我讲完我就即刻走噶啦。家姐，阿基送人，佢唔走报警。方树学，你仲喺度做咩？入去。喂，家姐啊，天月，我觉得你冇咁嘅必要。讲得好，杜潘，你同我立刻入房吓。喂，家姐，你唔好推我啦，家姐。你同我即刻入去啊！小姐啊，唔好意思啊，你唔好令我哋难做啦。唔该你啊。点解真系好似我嘅梦里面一样，每一次我都讲唔到自己想讲嘅说话嘅咧？我帮自己把脉，
因为我觉得我自己好像没晒呼吸。我不知道为什么他仍然用猫 BB 的眼神望着我，但是又会对着我讲些令我难过的说话。告别我的恋人们，谁没有得到更多，创作得可换味，未留下也算好结果。擦亮你的也擦伤我，难挨亦值得被轻可，忍痛着切磋，只贪求下个更好过。总会复原吧，痛快得快乐吗？曾经风吹雨打，才对得住炎夏。要是从未伤心到害怕，没有承受过多少牵挂，又怎证实感情开过花？又怎容纳下个他？早已复原吧，会爱得更易吗？还枯萎几扎花，才爱出一个家。学习成熟也因天真过，乐与苦同样无价，我们也应感激这些爱的代价。谁情愿被不断替换？见佢被割损，怎可磨合到那一半？总会复原吧，痛快得快乐吗？曾经风吹雨打，才对得住炎夏。要是从未伤心到害怕，没有承受过多少牵挂，又怎证实感情开过花？又怎容纳下个他？回望初恋，为何未杀出血路，才能体会到爱只懂容纳爱，说永恒还太早。云尼钟情剧场告别我的恋人们，声音演出古巨基是方树学，杨彩妮是林天月，麦玲玲是方树心，阿 V 是基基， Amber 是小琴，何 Lily 是石小姐，鹦鹉是青萝卜。往日年少怎欣赏那首爱的代价。编剧邓杰明，监制制作张文，听日我哋继续一齐告别我的恋人们啊！告别我的恋人们，其实你听得到吗？